మనం ఎక్కడ పోగొట్టుకున్నామో అక్కడికి వెళ్ళి వెతకాలి. నీ అభివృద్ధి ఎక్కడ ఆగిపోయింది, నీ సంతోషం ఎక్కడ ఆగిపోయింది, నీ సమాధానం ఎక్కడ ఆగిపోయింది, దాన్ని వదిలేసి నువ్వు ఇక్కడికి వచ్చి సమాధానం సమాధానం అంటే ఎట్లా వస్తుంది? ఎక్కడో నువ్వు తొలగిపోయావు, ఎక్కడో త్రోవ తప్పావు, ఎక్కడో తొలగిపోయావు, అక్కడికి వెళ్ళు. ఎప్పటి నుండి నాకు ఈ సమాధానం లేకపోవడం, ఎప్పటి నుండి ఈ అనారోగ్యం, ఎప్పటి నుండి నాకు ఈ ఆపద, అక్కడికి వెళ్ళి నువ్వు సెర్చ్ చేయి, అక్కడ వెతుకు, అక్కడ కూర్చో, అక్కడ విచారణ చేయి. నా సమకాలికులు క్షేమంగా ఉన్నారు, నేను ఎందుకు ఇలా ఉన్నాను? నాలో ఏమైనా లోపాలా, నాలో ఏమైనా బలహీనతలా, వాక్యానికి భిన్నంగా నేనేమైనా జీవిస్తున్నానా? దేవా, నీ వాక్యానికి వ్యతిరేకంగా నేనేమైనా బ్రతుకుతున్నానా? ఏంటి రీజన్ ఏంటి నాకు చెప్పండి. నీవు నన్ను ఆశీర్వదిస్తేనే గాని, సకల క్షేమం నాకు ప్రాప్తిస్తేనే గాని నేను నీ పాదాలను విడిచిపెట్టను. నీకు ఆయాసకరమైన మార్గాలు నా యందు ఉన్నదేమో, నన్ను సరిచేయండి. నేను కూర్చోవడం, నేను నిలబడ్డం, ప్రతిదీ నీకు తెలుసు. నేనేం చేశానో నాకు చెప్పండి ప్రభువా అని మనల్ని మనం పరిశీలించుకొని, మనల్ని మనమే విచారణ చేయించుకొని సరి చేసుకుంటే ప్రియులారా జీవితం ఆశీర్వాదకరంగా సాగిపోతుంది.